থাইল্যান্ড আইয়া যুদি ঘুরাঘুরি না করে, মানষে মনো করবা, ইগু তো মনো কয় পাসপোর্টো সিল মারার লাগি থাইল্যান্ড গেছে, ইগে দেখি ঘুরাঘুরি করের না। আমার কথা অইলো, হউ যখন টেকা খরচ করি থাইল্যান্ড আইছি, তে ঘুরাঘুরি করি, বদনামি অইয়া কিতা করতাম? ফুরাইম ভাইরে কইতেউ তাইন রাজি অইগেলা, কইলা, "আইচ্ছা, আইও, আমার পাতায়া যাইগি।" কইয়াউ তাইন ফুড়িয়ে গুর আতো কিল এগু মারি আমরার লগে রওয়ানা দিলা পাতায়ার উদ্দেশ্যে। লগে লগে বাকিগুইনও গিয়া গাড়িত গিয়া উঠিলা। আমি ড্রাইভার অগুর লগে গপশপ করি ড্রাইভারে লইয়া গিয়া গাড়িত গিয়া উঠি গেলাম। নয়া যে ফুয়া আমরার লগে দেখরায়, ইগুরে ফুরাইম ভাইতে আগের থাকি চিনইন, তবে আইজকে আমার তার লগে পয়লা দেখা অইছে। তো হে আমারে দেখিয়া কয়, "ভাই, আপনার বাড়ি মনো কয় বিয়ানীবাজার।" আমি কইলাম, "কিলান বুঝাইলে রে ভাই?" কয়, "আমরা বিয়ানীবাজার মানষে তো চামচরে চিপ কইন।" আমি কইলাম, "ও মাই গো মাই, ফুরাইম ভাইর কথা কিতা কইতাম রে ভাই, ই মানষে আমরার লাগি প্লেনর ভাড়া প্রায় চাইর গুণ বেশি দিয়া থাইল্যান্ড আইছইন, তানর ঋণ কুনুভাবে শোধ করা সম্ভব অইতো নায়।" মাতে মাতে এখান জিনিস কই রে ভাই, আমরা সিলেটি মানষে কইন পেটো ভুকে ফিরিত জ্বলে, কিন্তু আমার রে ভাই উল্টো অইগেছে, পেটো ভুকে পেটো কিতা কিতা করে। যেহেতু কেউ সকালর নাস্তা করছি না, অতার দায় ফুরাইম ভাইরে কইতো তাইন ড্রাইভাররে কইছইন, "রে বউ, বালা রেস্টুরেন্ট খান পাইলে থামাইও।" কইতে না কইতে হে বেটা থামাইও লিছে ভাই। কিন্তু গাড়ি থাকি নামিয়া পড়লাম মহা বিপদো রে ভাই, হালাল কুনু রেস্টুরেন্ট পাই না, খালি হতা রেস্টুরেন্ট পাই। এখান এখান করি তুকাইয়ার খালি হতা রেস্টুরেন্ট পাই। এখন হতা খাইতাম নি কইন চাইন ভাই, খাইলে তো অবস্থা একেবারে বেগড়ো যাইবো গিয়া। এখন তুকাইতে তুকাইতে গিয়া পরে গিয়া পাইলাম গিয়া একটা রেস্টুরেন্ট, গিয়া বইলাম, বইয়া এখন দেখরাম জিনিস কিতা আছে ইকানো। রেস্টুরেন্টো কিতা কিতা আছে যদিও আমি দেখরাম, কিন্তু অর্ডার আমি দিছি না, অর্ডার দিছইন ফুরাইম ভাই, কারণ ফুরাইম ভাই বালা বুঝইন কুনটা হালাল কুনটা হারাম। তো অর্ডার দেওয়ার লগে লগে তারা আমরারে খানি দিলাইছে, আমরা বিসমিল্লাহির রহমানির রহিম কইয়া খানি শুরু করলাম, কারণ ই দেশর বেশিরভাগ জিনিস রে ভাই হারাম, হালাল কইয়া অনেক সময় হারাম জিনিসও খাওয়াইলতো পারে। আমরা যে একলা একলা খাইরাম বিষয়টা ইলান না, আমরার লগে ড্রাইভার সাবরে খাওয়ানিত বওয়াইছি, যদিও ই দেশর নিয়ম ইলান না। ই দেশর নিয়ম অইলো গি তুমি নিজর খানি নিজে খাইতায়। যেহেতু ড্রাইভারে সারাদিনর লাগি রিজার্ভ করছে, ড্রাইভারে তার টেকা হে খাইতো। কিন্তু ফুরাইম ভাইর কথা অইলো গি রে ভাই, আমরা বাঙালি মানুষ, আমরা বিবেক বলে একটা কথা আছে, আমরা খাইমু, ড্রাইভার উবাইতো নি, ড্রাইভারর লগে খাওয়াইলাও। আমি কইলাম, "কুনু অসুবিধা নাই রে ভাই, খাওয়াও, টেকা আছে, খাওয়াইতায় না নি বা, কও চাই।" খানি দানি শেষ করিয়া গাড়িত উঠিয়া মহা বিপদো পড়ছি রে ভাই। ড্রাইভার ইগু জনুন অইগেছে, হে আমরারে লইয়া টাইগার পার্ক যাইতো। তারে কিলান বুঝাইতাম, আমরা টাইগারর দেশর মানুষ, আমরা টাইগার না দেখলেও চলবো, কিন্তু না, যাইতে অইবো। এখন কিতা করমু? কম পয়সার মাঝে আমরাও দেখিলাম বাঘ সরাসরি, যদিও ছবি উবি তুলছি না, কারণ হাতো সময় নাই। আপনারাও কম পয়সার মাঝে বাঘ দেখিলাউক্কা, আরক দিন বাঘর লগে দেখা করমু, ছবি তুলমু, আপনারা দেখবা। টাইগার দেখার পরে গাড়িত উঠিয়া আইয়া ড্রাইভার সাবরে কইলাম, "খাপ্পুন খাপ।" খাপ্পুন খাপ অর্থ অইলো গি ধন্যবাদ। ধন্যবাদ দিয়া কইলাম, "রে ভাই, সোনা ভাই নু তুই এখন এক দৌড়ে পাতায়াত যা, আর কুনু কারণে থামাইস না, কারণ আমরা লেট অই যার।" হেও আমরার কথা মতো পাতায়াত ডাইরেক্ট গেছে গি, আর থামাইছে না। পাতায়াত গিয়া আমরা খুব সুন্দর একটা হাকম পাইলাম। তো হাকমর উপরে আটি আটি আমরা গিয়া এখন উঠিমু স্পিড বোটো। স্পিড বোট ইখান আগের থাকি ফুরাইম ভাই ভাড়া করি রাখছইন, অখানে আমরারে নিয়া দিবো কুরাল আইল্যান্ড, আবার লইয়াও আইবো, কুনু অসুবিধা অইতো নায়। কুরাল আইল্যান্ড যাওয়ার পরে রে ভাই, আমি তো গিয়া অসুবিধাত পড়ি গেলাম, কারণ আমি তো হাফ প্যান্ট পিন্দিয়া গেছি না, সবে হাফ প্যান্ট পিন্দিয়া গেছইন, আমার পিন্দা লম্বা প্যান্ট। এখন স্পিড বোট থাকি বিচো নামতে অইলে তুমার হাফ প্যান্ট পিন্দা লাগে, আর নাইলে তুমার প্যান্ট ভিজি যিবো। এখন আমার যেহেতু হাফ প্যান্ট নাই, তো আমার প্যান্ট গুতা ভিজি একেবারে জব্বা। কিতা করমু আর, পরে বাট্টি প্যান্ট এগু গিয়া লইলাম। শরমও করের বা কিতা করমু কইন চাইন, বাট্টি প্যান্ট পিন্দিয়া আটি আটি বিচ অখান দেখরাম। বিচ দেখতে দেখতে হঠাৎ চোখ পড়লো থাইল্যান্ডি অতা ফুরুতাইন্তে ফুটবল খেলাইরা। কিতা করতাম কইন চাইন, আমিও লামি গেলাম তারার লগে ফুটবল খেলানিত। এখন যে রেস্টুরেন্টো আমরা বনো আছি, ইটা অইলো গিয়া বিচো, খোলামেলা পরিবেশ, অসাধারণ অনুভূতি রে ভাই। ই রেস্টুরেন্টো বইয়া সমুদ্র খুব সুন্দর করি দেখা যায়, নানান রকম সামুদ্রিক মাছ পাওয়া যায় ই রেস্টুরেন্টো। তো আমরা fried rice order দিছি, পাশাপাশি চিংড়ি মাছ, কিন্তু সময় স্বল্পতার কারণে পেট ভরিয়া খাইতাম পারছি না রে ভাই, কারণ স্পিড বোটো গিয়া উঠা লাগবো। স্পিড বোটো যুদি সময় মতো না উঠতাম পারি, তাইলে আমরারে ফালাইয়া যাইবো গি, কুন্তা করার নাই। যাই হোক, আপনারা অনেক বালা থাকবা। আইজকে এতটুকুই, দেখা অইবো অন্য কুনু ভিডিওত। আল্লাহ হাফেজ।